재채기를 할 때 심장이 잠깐 멈춘다는 말 들어보셨나요? 재채기를 하면 가슴속 압력이 순간적으로 확 변합니다. 이때 심장이 잠깐 멎는 건 아니고 맥박이 아주 짧게 불규칙해질 수 있습니다. 신경 반사가 심장 박동을 늦추는 신호를 보내기 때문이죠. 그래서 순간적으로 쿵 하고 심장이 멎는 듯한 느낌이 드는 겁니다. 하지만 실제로 심장이 완전히 멈추는 건 아니니 걱정하지 않아도 됩니다. 재채기할 때 심장이 멎는다는 건 과장이지만 심장이 잠시 리듬을 바꾸는 건 사실입니다.